ตอนที่เขามาก็ปล่อยลงเลยแหละ ปล่อยแล้วก็ตาย บ่ หนูนา หนูนา แยงนะไปปูนะหั่นเบิดเลยบ่ ฝั่งนู้นปูแล้วค่ะ แต่ลุงศรีคงไม่อยากหิ้วไกล เราไว้ตรงนี้ก็ได้ บ่ สิได้เอาแยงมาไว้นี่แล้วเขาขึ้นมาแล้วให้มาเทใส่เลย ถูกต้องค่ะแม่ ถูกค่ะ แยงเฮาอันนั้นเด้จ้ะ ใช่ เดี๋ยวหนูเอาของไปเก็บก่อน เออ ไปจ้ะ น้ำแข็ง เดี๋ยวไปถ่ายเอา อันนี้เกี่ยวแล้วนี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ดไฮ่นี่ เจ็ดไฮ่นี่เกี่ยวแล้ว โอ้ คนตาลายแล้วบ่เห็นหุ่งว่ะ ไผนะ ลุงศรีบ่ ฮะ นี่ โอ้ นาเยอะแยะ โอ้ คะนาสูงมัน ลุงศรีนะมาขุดตึบๆ กัน โอ้ หก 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 มันยังวะ ปลาบ่ คันนานะ ดูไฮ่นามันใหญ่กว้างลึก ถูก ปลาบ่ เป้งน้ำบ่ ฮะ ขี้ตมบ่ ข้าวผสม แบบไหนวะ แบบไหนเรามันเลือกเอาสิ เอาจิ้มข้าวเหนียว จิ้มป่นปลา มีน้ำอยู่บ่ อึบ เกี่ยวเมื่อคืนนี้จักทุ่ม 4 ทุ่มกว่า ปลาจ้ะ ตำรวจมาก็ 2 ทุ่มกว่าแล้ว โอ้ เก่งเนาะจ้า ขุดอ่ะ ปลา คันนาใหญ่เลยขุดเลยได้ มันข้ามมาบ่ได้บ่ ว่ามันก็สั้น เออ สั้นแฮง พวกตัวเล็กๆ น้อยๆ บ่ สักคนทีมงานเจ้าน่ะ สามสี่คน ฮะ ชื่อว่าจังใดก็เจ้าของรถน่ะ เจ้าของรถนั้น ลุงรถ ลุงรถ ลุงรถปานอ ลุงรถปานอ บ้านจันเพนบ่ บ้านนาหลวง บ้านนาหลวงสิเหรอ นาหลวง นาหลวงเนี่ย อ๋อ ออกมาจากบ้านบึงสาน่ะ เป็นบ้านนาหลวง บ่ แยกออกมาจากบ้านบึงสา เป็นแท้เจ้าเนาะ คือว่าม่วนแท้เจ้านะ ว่าไม่เด้อ เขา ฮะ เมื่อย ไผเมื่อย ชวนพักคืนนี้ โอ้ สมมาค่อยมา ที่ตี 2 พุ้นเด้อ เขาสิเซา พี่สั่งค่อยมาเผาสองมื้อแล้วบ่เห็นมาจักเทื่อ นี่เขาก็ เมื่อคืนนี่เขาตั้งพุ้นก็ยังเผา นำรถบ่ได้ว่ามาพี่ก้อนว่ะ ไปตามคิวว่ะ ตามคิวได้เนาะ จองคิวเลย เพราะมัน โอ้ นาไฮ่ใหญ่เฮ้ย บ่มีบ่ปลานะ มีครับ ใส่ ก็ซ่อนใส่กระสอบไว้หลายหลายเติบแล้วล่ะ เดี๋ยวนี้ ปลามันคาดมันให้นานะครับ ผู้ใดใส่ ชุมเจ้าบ่ ซ่อน บักซ่อนนะ ครับ ชิโร่ชามัน ที่ตลดไปแล้วมันครอบกระสอบ ลุงชีเด้ ชื่อตลดไปแล้ว เออ ตะกร้า เจ้าฝุ่น อีหยังก็ ตายแล้วรถมันขึ้นมาใหม่ ที่จริงเป็นข้าวเหนียวก็ แม่นบ่ ครับ เขาเฮ็ดแนวใดเนาะ หึ มันตายเบิดแล้วล่ะ เอาข้าวเหนียวมาดำ เขาว่านะ ว่าแล้ว แล้วมันคืนขึ้นมาใหม่บ่ะ โอ้ ข้าวอันนั้นน่ะเนาะ เออ โอ้ ปนเอา ข้าวเหนียว ก็เอาปนน้ำเดียวเลยแล้ว อันนี้ประมาณ ไปชีกิน น้อย ชีไว้ให้เด็กน้อยม่วน โดนฝนนะที่บ่หลายกระสอบ โอ้โห เลยเนี่ย ได้ 800,000 เลย มันไม่ ธรรมดามันดินเหนียวดินหยังก็บ่ต้องเอ็ดสูงขนาด มันต้องเอ็ด เด้ น้ำสระลงโถ โถ สระลง ใหญ่ส่ำนี้เขามันเอาแล้วก็ยังเบิ่ง ขุด กระสอบ อันนี้เพิ่นเหลียวเบิ่งเพราะมันเป็นดินทรายนะ เห็นมันเป็นดินเหนียวสิเอ็ดเปียๆ แล้วก็แล้ว แล้วขนาดไม่ต้องให้สูงนะ ห้องกันนั่งหาคาด อันนี้สิน้ำจะคาดแล้วคาดได้เถอะเด้อดินทราย อย่าให้มันล้น ถ้ามันล้นแล้วเป็นเรื่อง น้ำบ่ น้ำ เออ ดินทรายแล้วมันไปไวนะ มันคือดินเหนียว ไป เกี่ยวแป๊บเดียว คำเกี่ยวนะ ซ่อนเอาปลาแล้ว โอเคค่ะ ประมาณนี้ค่ะ ขอจบคลิปแค่นี้นะคะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยค่ะ